सखा जेते बेले पिता माता जेते बेले समाजुक्त हो जाइए पितार ब्रह्म जेते बेले मातार पद्म रे जेते बेले पसी जाइए तो केनता बतरे शिशुपुत्र निर्माण होउचे अरे प्रथम मास रे हेला धवल जे वर्ण अरे तृतीय मास रे जले जेसन जमीन सखा अरे तृतीय मासरे शून्य मेली थिला डालो अरे तृतीय मासरे शून्य मेली थिला डालो अरे चतुर्थ मासरे अस्थि खोंजा जे ताहार सखा एक ब्रह्म निराकार सखा ब्रह्मा विष्णु हर तो गोटे वृक्षटे जदि हिटबा निराकार भगवान से वृक्ष सर्वप्रथम रे तीनटा शाखा बाहरबा से तीनटा शाखा ब्रह्मा विष्णु शिव से निराकार जते बेले वृक्ष रूप रे जन्म होइछन तो निश्चय ब्रह्मा विष्णु शिव भी वृक्ष रूप रे जन्म हेबे तेनु करी माता जते बेले गढिचे प्रथम मासरे धवल वर्ण द्वितीय मासरे जले जेंता मिनटे चहलुथिसी जले जेंता कोने मीन चहलुथिसी तो सेंता प्रकार मातार पद्म रे से पुष्प फुटी करी तैयार होथिसी गोटे शिशुटे संचार होथिसी सखा अरे प्रथम मासरे हेला धवल जे वर्ण अरे द्वितीय मासरे जले जेसन जमीन अरे तृतीय मासरे शून्य मेली थिला डालो अरे तृतीय मासरे शून्य मेली थिला डालो अरे चतुर्थ मासरे अस्थि खोंजा जे तोहर जय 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 निराकार करियछ ए सारा संसार जय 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 निराकार करियछ ए सारा संसार पंचमरे नाभि करिला भियान रे करिला भियान पंचमरे नाभि करिला भियान रे करिला भियान सखा जेते बेले 5 मास संपूर्ण होइचे मातार पद्म रे शिशुपुत्र जेते बेले संचार होइचे ई सर्वप्रथम रे पंचम मास रे नाभि के निर्माण कली सखा और षष्ठे नारीटा कहला दियानो कला तियार जय जय प्रभु निराकार षष्ठे नारीटा कला तियार जय जय प्रभु निराकार सखा तो पंचम मास संपूर्ण हो गला अरे षष्ठर मास रे नाड़ी करिला निर्माण पंचम मास रे नाभि निर्माण कला षष्ठ मास रे ई नाड़ीटा तैयार कला जेते बेला हमर 64 नाड़ी अछि नाड़ी के तैयार करिछ षष्ठ मासे सोर करि था अरे सप्तम मास रे चर्म ढांकुणी होइला अरे अष्टम मास रे चक्षु निर्माण करिला अरे अष्टम मास रे चक्षु करिला निर्माण सखा अरे केड़े कष्ट होइছে रे ई दुई एटा नयन गुटे मनीष जदि जन्म हेबा तार गुड़ फाले जदि नहीं हेबा चलबा तार चोड़ टिके नहीं हेबा चलबा किंतु आंख दुईटा जहार नहीं से सब दिन नहीं हेथिले परम लाभ हेथिदा तेनु करी केड़े कष्ट निर्माण करिছে चक्षु के अष्टम मासे निर्माण करिছে हेले ई कली युग के काहे जे रे बाबू 7 मासिया 24 मार गर्भे जन्म हे जो हां 6 मास भी काहे की ई कली युग रे अत्याचार पाप होउचे बढ़ी जाउचे सेथिर लागि बोली 7 मास भी जन्म हे जाउचे अरे वाह अष्टम मास रे जते बेले चक्षु निर्माण करिছে अरे अष्टम मास रे चक्षु करिला निर्माण अरे केते कष्ट होइला रे ई दुईटा नयन अरे नवम मास्टरे अस्त खंजा गेला तोर
সখা আরে দশম মাসে সম্পূর্ণ যে নবদ্বার যেতবেলে 10 মাস হইগলা সম্পূর্ণ নবদ্বার সব ক্লিয়ার সে সময়ের মা তার পদ্ম পুষ্পরে থাইকরি তো পুত্র কাঁ বলুছে আরে সেতেবেলে ডাকিছিল রে প্রভু পরম ব্রহ্ম আর মর্তকে গলে ভজিবি মুই তো হর নাম সে সময়ের প্রভুকে হেতৌছি কাঁথি লাগি হেতৌছে আমি যদি গোটে মায়া জালরে পড়ি যাইছু কেনতা করে এঠানু উদ্ধার হমা বলি কেতে বাহানা করি দউছ যে প্রভু ই মর্ত্যমণ্ডলর যদি মতে তুমি মোর মাতার পদ্ম গর্ভর যদি জন্ম করে তোমার না সদা সর্বদা ভজুত সখা আর আর কহে চান্ডাল কি না হইলু জনম রে হইলু জনম আর কহে চান্ডাল কি না হইলু জনম রে হইলু জনম যেতবেলে ভূমিরে পড়ি গলে এ দিনে নেই ভজিলু নিরাকার এ দিনে নেই ভজিলু নিরাকার মায়া জালে পড়িলু পামর এ দিনে নেই ভজিলু নিরা সখা আজ্ঞা কহুଥିଲି আমার গাঁরে লক্ষ্মী পুরাণ হেসি বলছিল সখা ই কলি যুগরে যেতবেলে লক্ষ্মীকে চান্ডালুনি বলি করে জগন্নাথ বলরাম ঘড়ি দউছন তো লক্ষ্মী কাঁ বলি করে জগন্নাথ কে কহুছন আরে মোর পিতা বরুণ যে তুমকে বরিলা আর কনক বেদিরে নেই বিবাহ করাইলা যেতবেলে চান্ডালুনি বলি করে জগন্নাথ ভগবান যেতবেলে ঘড়ি দউছন লক্ষ্মী কে হে প্রভু মোর পিতা বরুণ যেতবেলে তমকে বিবাহ করি দেলা ই কনক বেদিরে যে বিবাহ কলা বেলে 10 বর থিলা কহি আরে বিবাহ কলা বেলে 10 বর থিলা কহি আরে 10 কোটি রু কোটি ক্ষমা কল নাহি মোর পিতা যেতবেলে তোমার হাত ধরে দেলা 10টা বর মাগিছিলা প্রভু আর সে 10টা বর আজি গুটে 10 বি মোর ধরি তুমি ক্ষমা নি করি পারলো এই চান্ডালুনি ঘরকে গলি যেতে বলে মতে চান্ডালুনি বলি করে ঘড়ি দউছ ঠিক মোর জীবন বলুছন লক্ষ্মী আর কা বলুছন জগন্নাথকে আরে লেখি দিও খড়ে মুই চিমি দাঁড়ে দাঁড়ে গো চিমি দাঁড়ে দাঁড়ে লেখি দিও খড়ে মুই চিমি দাঁড়ে দাঁড়ে গো চিমি দাঁড়ে দাঁড়ে মতে দেল তুমি অপমান গলি মুই চালালো সদন মতে দেল তুমি অপমান গলি মুই চালালো সদন सखा तो कृष्ण भगवान कही कि मथुरा रे जन्म गले से कृष्ण भगवान दिले जिक्र गोपर बढ़ी जाओ तो केनता ही जे त्रेतया जुगर कथा जेते बेले रामचंद्र रावण के मारी देकर जेते बेले अयोध्या के आसी जन अयोध्या रो सुधर्मा सभा के दिने जइछ से सुधर्मा सभा रे रामचंद्र के महापापी बोले ये रामचंद्र महापापी अरे रामचंद्र के सुधर्मा सभा रे स्थान ने दो रामचंद्र ई तो जुगे जुगे जन्म ही कर असुर के मारुचे रामचंद्र भलिया महापापी ब्रह्मांड नहीं नो जीव हत्या करूछे बोलो सदा सर्वदा जीव हत्याचारी जुगे करूछे सखा तेनु करी रामचंद्र कांदी पकाले आज देवता मानकर लगी मैं असुर के मारुछे और मते पापी बोली कर आज सुधर्मा सभा रे स्थान ने देली कांदी पकैथे बे रस रस जेते बेले कांदी पकाले तंगर आखिर गुडे लोहरु लोह गड़ी गला से लोहरु गुडे पुत्र जन्म हैला से पुत्र ना कालनेमि दत्य कालनेमि दत्य से कालनेमि दत्य के रामचंद्र भगवान कहते रे कालनेमि ई देवता माने आज मते सुधर्मा सभा स्थान ने देली तुई जा कंस रूप रे जन्म हेबु और ई देवता मान के अत्याचार करबु
আজি মতে সুধর্মা সবার স্থান আনি দেলে তুই যেতবেলে অত্যাচার করবু মোর বৈকুণ্ঠকে যে পাত তলে মুড়িয়া মারবি মুই কংস অবতার হেমি আর তুই মুই কৃষ্ণ হেমি আর তুই কংস হেবু সখা তো তেণু করি কৃষ্ণ ভগবান কেনতা হইছন আরে মথুরারে মুই জনম হেলি আরে মথুরারে মুই জনম হেলি এ মুই কংসর ডরে যাই গপে বঢ়িলি এ মুই কংসর ডরে যাই গপে বঢ়িলি গো মথুরারে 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 জনম খেলি তো কাহিকি কৃষ্ণ ভগবান জন্ম হইছন সখা আরে দেবকীর সাড়া পুত্র কংস রাজা মারি দর্পণ শিলার সখা দেবকীর সাড়া পুত্রকে কংস বিনাশ করে দিয়েছে কাহিকি বিনাশ করি দেলা তো দেবকী বসুদেবকে কংস বিবাহ করি তাঙ্কর সুরাষ্ট্র দেশকে ছাড়ি যাଉଛି স্বর্গরু বাণী হেলারে কংস তুই যাহাকে ঔষধ ভাবে ছাড়ি যাଉଛୁ তার গর্ভর যেন পুত্র সন্তান হেবা তোতে বিনাশ করবা সখা এ সমাজরে কংস রতরু উতরি পড়লার দেবকীর চুটিকে ধরি পকালা আর কা বলুছে মূল মারিলে জীব শরীর দেবঙ্কর সঙ্গে কিম্পা কলি আজি দেবকীকে চুটি ধরিকে যদি খড়কর আনি দেমি মুই দেবতা মানকর সাথে কাহার মার লাগি মুই অমর বর পাই জিমি সেতে লাগি দেবকী বসুদেব কথা দেইছিলে আমার গর্ভরে যেতে পুত্র সন্তান জন্ম হবে তুই মারবো মারি দেবো সেতে লাগি কংস কেনতা কলা আরে দেবকীর সড়া পুত্র কংস রাজা মারি দর্পণ শিলার পূর্ব বিশ্বু মুক্তি পাইলা কালনেমি কংস বীর সখা আর সে কংস নিমন্তে দেবগণ মতে সে কংস নিমন্তে দেবগণ মতে বাবুরে তব কালে তাকে মারিব বলি মথুরারে মথুরারে জন্ম খেলি সখা তো এই সমাজরে নিদা বিষ্ণুকে দেবতা মানে স্তব কলি প্রভু তুমি যদি মর্ত্যরে জন্ম নে হব আর দুষ্ট কংসকে যদি নে মারব পৃথিবীকে অত্যাচার করে দেবা সখা সেতির লাগি কৃষ্ণ ভগবান কেনতা কলে আরে সেই সমୟରେ পরবিকে ডাকি বইলি গো দেবী শুণ যশোদার গর্ভে বিজুলির উপরে গোপপুরে জন্ম সখা তো সেই সমୟରେ নিদা বিষ্ণু ভৈরবীকে ডাকুছন গো ভৈরবী তুই যশোদার গর্ভরে বিজুলি কন্যা রূপে জন্ম হেবু আর মুই দেবকীর গর্ভরে কৃষ্ণ অবতার হেমি তো সে ভৈরবী কা বলুছে আর সে বইলা যদি মরতে জন্ম হেবি ভৈরবী বইলাম মরতে জন্ম হেবি গেলে ওঠে লোক জুতা খাইবি বলি ত্রিবার মুই সত্য করিলি
সখা সেই সময় ভৈরবী দিদা বিষ্ণুকে কহুছে মুই যদি যশোদার কুলে বিজুলি কন্যা রূপে জন্ম হেমি কেবল মতে ସବୁଦିନେ রক্ত খাইবাকে দেবু রক্ত বলি যদি মতে দেবু মুই মর্ত্যরে জন্ম হেমি ত্রিবার সত্য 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 করদেলে বিষ্ণু মুই যদি কৃষ্ণ হেমি আর তুই যদি বিজুলি কন্যা রহিক জন্ম হেবু তোতে ସବୁদিনে রক্ত পিবাকে দ্বাপর যুগরে দেমি তেণু করি ভৈরবী বিজুলি কন্যা রূপে জন্ম হেলা আর ভগবান বিষ্ণু কৃষ্ণ অবতার হে তো সে বিজুলি কন্যাকে দর্পণ শিলারে কংস নেই করে যেতেবেলে মারি দেলা যেতেবেলে মারমি যেতেবেলে বয়লা উপরকে উঠি গলে বিজুলি কন্যা আর কংসকে কহিদেলে রে কংস তুই যাহাকে মারমি বলছু তোতে সে মারবা গপপুরে যে করে বলুছি সখা ই সমୟରେ সে কালী উল্টি করি যেই করি বিজুলি কন্যা কালীর উপরে কৃষ্ণকে কହୁଛି মতে তো ত্রিবার সত্য করিଥିଲୁ ই দ্বাপর যুগর ସବୁদিন মতে রক্ত বলি দেবার লাগি আজির দিন দে বলছি কৃষ্ণ ভগবান কেনতা কলে আরে সেতি পাই মোহি অষ্টমল্ল মারি কংস রাজাকে মারিলি সেতিকি রক্তরে তৃপ্ত নহিলা মোঠারে কোলা ওরদলি সেতিপাই মোহি অষ্টমল্ল মারি কংস রাজাকে মারিলি সেতিকি রক্তরে তৃপ্ত ন হইলা মোঠারে কোলা ওরদলি সখা সেতির লাগি কৃষ্ণ অষ্টমল্লকে মাইলি আর কংসকে বি মাইলি সেতকিরে বি কালী সন্তুষ্ট নি হেলা মতে ସବୁদিনে রক্ত বলি দেমি বলিथिलु দে নেহলে তোর যদু বংশ সারা ধ্বংস করে দেমি তেণু করি কৃষ্ণ কেনতা কলে আরে মহাভারত যুদ্ধ আরম্ভ কলি মহাভারত যুদ্ধ আরম্ভ কলি এ বাবু রক্ত পিতৃপ্ত নহেলা কালী মথুরারে জন্ম হেলি লাগি কৃষ্ণ মহাভারত যুদ্ধ কলে চণ্ডী চামুন্ডা কিলি কিলা নাদ করি রক্ত পিগলে মহাভারত যুদ্ধরে সেতকিরে বি কালী সন্তুষ্ট নি হেলা কৃষ্ণকে কହୁছে কৃষ্ণ মতে ସବୁদিনে রক্ত বলি খাইবাকে দেমি বইলু তোর মহাভারত যুদ্ধ তো সরাই দেলু আর মতে তুই কেন পাইবু যে রক্ত বলি দেবু সেতিলাই কৃষ্ণ কেনতা কলে আরে সেতি পাই মোহি ককুয়া ভয়রে মোর যদু বংশকে মারিলি সেতিকি রক্তরে তৃপ্ত ন হইলা মোঠারে কলা ওরদলি সখা তেণু করি কৃষ্ণ ককুয়া পক্ষীরে জন্ম করি নিজের বংশকে শান্তরা বনরে মরে দেলি সেতকিরে বি কালী সন্তুষ্ট নি হেলা কৃষ্ণকে কହୁছে কৃষ্ণ মুই তোর রক্ত নে পিলে কেবে স্বর্গকে নি যায় সত্য যুগরে নরসিংহ হেলু নরসিংহ রূপরে হিরণ্যাক্ষকে নখে চিল্লু ত্রেতয়া যুগরে রামচন্দ্র অবতারে রাবণকে মাইলু ই দ্বাপর যুগরে কৃষ্ণ হইকরি কংসকে মাইলু অষ্টমল্ল মাইলু মহাভারত যুদ্ধ কলু ই তোর বংশকে বি ধ্বংস করে দেলু তোর ভলিয়া পাপি বিশ্ব ব্রহ্মাণ্ডে নেন কৃষ্ণ আর তোর রক্ত নে পিলে মুই কেবে স্বর্গকে নেই যাবে কৃষ্ণ চিন্তারে পড়ি গলি সেতির লাগি বলি কেনতা হইছে সে রামচন্দ্র ভগবান বালিকে লুচি করে মারিଥିଲେ তার পুত্র অঙ্গদকে কহিଥିଲେ রে অঙ্গদ দ্বাপর যুগরে যারা সবর রূপে জন্ম হেবু আর মোর বাম পাদে সরবিদ্ধ করব সে অঙ্গদ দ্বাপর যুগরে যারা সবর রূপে জন্ম হেলা ই সময়ের কেনতা কলা আরে যারা সবর সরজ মারি দেলা যারা সবর সরজ মারি দেলা এ বাবু রক্ত পিতৃপ্ত নহেলা কালী চান্ডাল যে
চাঁদালো যে লেখিলা ভালি সখা তো কালি সন্তুষ্ট নেই হলা কৃষ্ণক রক্ত বি পিলা আর কৃষ্ণকে কହୁছে প্রভু ই দ্বাপর যুগরে তুমি তোমার রক্ত বি পিনি হেলে কলি যুগে মুই কেনতা কর পঞ্চমী মতে কহি দিও তো কৃষ্ণ ভগবান কহিতিলি তুই কলি যুগরে বিভিন্ন গ্রামরে ইষ্ট দেবতা নারে পূজা পাবু কেন্নে মেটাকানি কেন্নে পিতা বলি কেনখানে মাউলি কেন্নে পাটখন্ডা বিভিন্ন গ্রামরে বিভিন্ন নারে ইষ্ট দেবতা নারে পূজা পাবু তো ইষ্ট দেবতা নারে যেতবেলে পূজা পাইবু মুই মহাভারত যুদ্ধ 18 দিন করমি বলি কহিছিনি কিন্তু 17 দিন বেলে করিছে কলি যুগে মহাভারত যুদ্ধ গুটে বেল করমি সে মহাভারত যুদ্ধরে গুটে বেলকে তুই রক্ত চাটি দেবু বলি করি কৃষ্ণ এটা কালীকে কহিছে সখা তো কাহিকি মহাভারত যুদ্ধ কলি যুগে হবা ই কলি যুগ হেলা অত্যাচারী ই কলি যুগ হেলা অত্যাচারী রে কলি গা যাউছে সরি সখা ই কলি যুগর আয়ুষ 4,32,000 4,32,000 হেলে ই পৃথিবীরে মহাপাপ হেবার লাগি কলি যুগ 2 লক্ষ কে বিয়াদ নি পৌঁছি পারে ধ্বংস হই যাব মনীষর আয়ুষ 120 ये पृथ्वी रे अत्याचार पाप करबार लगी मनुष्य भी 60 वर्ष भी आनी बचे न 60 वर्ष तार पिंड रु प्राण छाड़ी कर पले जबा सेते लगी भीमा भाई संत कवि लिखि दैछन ई कली जुग गला अत्याचारी ए कली जुग गला अत्याचारी रे कली रे जाऊ छे सरी सखा जेतबेले कली जुग सरी जाउची तुई दिने केनता हेबु ए दिने जीवु रे घरु बाखारी ए दिने जीवु रे घरु बाखारी रे कली रे जाउ छे सरी ए कली जुग खेला अत्याचारी रे कली गा जाउ छे सरी सखा तो कहीं की कली जुग सरी जीवा अरे केड़े दुख तोर मां जन्म कोला ताके ने पालू चिनी सखा अरे बस गला बेले मन जानी मुठे ने देबू जुआरन पानी सखा केड़े दुख तोर मां जन्म कोला ताके ने पालू चिनी बयस कोला बेले मन जानी मुठे ने देउ चोरन पानी आमे छोड़ थिला बेल के माँ बापा कुरकुरी खाएबू के कहू जे चॉकलेट खाएबू 5 टुंगीटे मागले 10 टका देबे আর যা কিন্দ্রি করে ক্রিকেট খেলরু আ পুরে দেবে সে মা বাবা যদি বুড়া বুড়ি হইজবে এ পোতে বাজার কে যাউছুগা মতে অমকা জিনিসটা আন দেবুরে পো ভাত দুইটা খায়নি মতে মোর জীবন হা লাভা বলবে নাই গা तो का बोलबा ई कालीर हॉस्पिटल लेथिन जे सुगर बेमार बहालला खाबार लागी मरी जाउ छे बोलबे ई बुढ़ा बुढ़ी काले देखो तो जोड़े के साकी दुथबे खाबा लागि मरी जाउची तोते भल भल तुम संग आन देमी आर खाबू आर छाड़ा बसबू जे एड़की सुंदरी महाजी बियाही तोर छाड़ा पकाबा मन एता हौ जे बुआ जन्मा 10 दिन पर्यंत 10 मास गर्भे धरिते आगे छी छी करजो आर दौड़े करे दउछु सखा से माँ बापा के भूली जाउछु तो सेति लागि कहि जे अरे केड़े दुख तोर मां जन्म कोला ताके ने पालू चिनी आर बयस कोला बेले मन जानी मुठे ने देउछु हरन पानी सखा सेति लागि भीम भाई संत कवि लिखि जे
बोले আরে মাকে তুই মারো শ্বাসকে তুই ধরো শ্বাসকে তুই ধরো শ্বাসকে তুই ধরো বয়া সারা কাই পিলা বলে কেনতা মাকে মারো শ্বাসকে ধরো মাকে মারো শ্বাসকে ধরো বলে কা সখা বয়া নে তো ভীম ভাই সন্ত কবি লিখিছে কা বলছে ই কলি যুগে যদি কেতে দিন বঞ্চবো মাকে মারো শ্বাসকে ধরো হ্যাঁ ভাইবর সঙ্গে প্রীতি করো এ বুয়া গো হেটা হাড় হই গলা রে বুয়া হেটা বেশি হাড় হই যাউছে মা বলে কে জানিছু মা বলে মা উদ্ধব কৃষ্ণকে কহিতিলি কা বলি কৃষ্ণ কহিতিলে উদ্ধবকে কা বলিব উদ্ধব মনে রখিথিব আর মু বলে মতে তু পাইবু বুয়া রে উদ্ধব ই তোর মনকে যদি মারি দেবু হিংসা অহংকার ক্রোধ তোর আত্মারে যেতে হচ্ছে যদি দূর করি পারবু হ্যাঁ মতে পাইবু পাই পারবো তেণু করি কৃষ্ণ উদ্ধবকে কহিতিলে উদ্ধব মনে রখিথিব আর মু বলে মতে তু পাইবু পাইবো ই মনকে যদি মারি পারবু মতে পাইবু বাস ই মন গুটে মা কেবল মা জন্ম করদেবা 10 মাস পর্যন্ত গর্ভরে ধরি করি আর গুটে মা আমকে চলৌছি বাস মুই হে মা কা বলছি সে মা মন ই মনকে যদি মারি পারলু নিশ্চয় কেতে দিন বচবু বাস মাকে মারো আর শ্বাসকে ধরো ভাবর সঙ্গে ফের প্রীতি কা শ্বাস বলে কি জানিছো ই শাস্ত্র অনুসারে টিকে চল বাস যদি শাস্ত্র অনুসারে নি চলি পারলু তুই নিশ্চয় জমপুরকে যাও পরছা সেতি লাগি শ্বাসকে ধরো কে যদি পুরাণ পড়ুছে টিকে শুনি যা যদি গাই নেই পারুছু বলে যদি পড়ি নে পারছে বলে শুন হেলে তুই সখা সেতি লাগি মাকে মারো আর শ্বাসকে ধরো হয় ভাইবর সঙ্গে প্রীতি করো এটা তো বড় হউজি অসুবিধা ভাইব বলে কি জানি নিজর ভাইর মাইকনা বুঝু হ্যাঁ আর গুটে ভাইব আছে রে বেড়া কেনটা সেটা তোর সমস্তঙ্কর আত্মারে তোর ভক্তিটা থৌ ভাবো ই সমস্তঙ্কর ঠানে ভাব টিকে রখিথা তুই যে ভাবো নেই বলু যে সেতির লাগি কহিছে ভীম বিশ্বন্ত কবি আর মাকে তুই মারো শ্বাসকে তুই ধরো শ্বাসকে তুই ধরো শ্বাসকে তুই ধরো সখা আর ভাবর সঙ্গে কর অত্যাচারী রে কলি গা যাউছে সরি এ দিলে জীবু রে ঘরু বাহারি রে কলি গা যাউছে সরি সখা ই কলি যুগে কেনতা করিছ জানিছ আরে নিবানি বেপুয়ে পিতা মাতার বলো মাহাজি ডাকেলা কালো আর বা ভাই কে তুই খুলি দিবু বাবু পকাই দেবা মায়া জালো সখা নেই মানিবে পুয়ে পিতা মাতার বলো বাস ঘরের মাহাজি ডাকলা কালো বাহু বাপ ভাই কে তুই ভুলি যাবু বাবু পকাই দেবা মায়া জালো মা যেন দিনে তোর ঘরকে ভুয়া আসে না আসবা বাস মোটরসাইকেল তো আনবা হ্যাঁ খুরি গিনা বি আনবা হয় আর গুটে জিনিসটে ধরি করে বুয়া কা জিনিস বুয়া গুটে মায়া জাল বুয়া তারা বি আনু জানে ভে যেতে বেলে বুয়া সেন ঘরকে ঢুকবা পহলা সে মায়া জাল के খেলবা এ বুয়া ঘরে হ্যাঁ বারদারু ঘরকে আগে মায়া জাল ফিকবা পরছা মায়া জাল কেনটা কেনটা এ মা চৌল মুঠে ধর তোরে আর ই দেবী দেবতাকে টিকে দে তো পকাই দে হয় সে মায়া জাল আগো খেলবা का नाम रेवती सखा से रेवती मार मनस्कामना पूर्ण हो बोलान देखबार तांकर शंका सिंद्र भद्र हित बोलान देखबार सदा सर्वदा घरे धनत्रम परिपूर्ण हो बोलान देखबार सखा से माया जाल जेते बेले फिकी देबा से दिनो तोर माँ भाई के भी भूली जीबू सेतिर लगे कहिचे ए अरे मुढ मन आत्मा के ती चिन्ह आत्मा के ती चिन्ह आत्मा के ती चिन्ह सखा भागवत ग्रंथरे जगन्नाथ दास कवि लिखिछन आत्मा के न चिन्ह रे अंधार तू कहूँ जानिबू गोविंद
ये पंच आत्मा के जानिछु हां मुई पंच आत्मा जानबे नहीं का मुई कुष्ठ मार जाके नहीं भगवान हे निस्ता करबा हे होएबो तोते जानिछु का बोला के जानी चले इटा बुई दीदी का सकाल बाई खून दला तो पंच आत्मा के जानिछु युधिष्ठिर देव के धर्मबक पत्रे थिले महाभारत रे का बोली के पत्रे थिले सखा तो आत्मा के न चिन्ह रे अंधार तू कहूं जानिबु गोविंद ई पंच आत्मा भितरु दुईटा आत्मा केनटा जानिछु मुई नहीं जानी बुआ नहीं जानी बोलू जान कहो निजर मां बाबा दुईटा आत्मा हां हटा बोलू हां ई निजर मां बापार सेवा जदि टिके करथिबु मां बापार आत्मा के चिनी करथि टिके जदि देई पारुथिबु होय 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 तू निश्चय वैकुंठ के जीवु वाह देमी आतिनु कृष्ण कहितले उद्धव की आश्रम नामे बदरिकार उद्धव चली जीवु एका रे उद्धव तू जेते जल्दी पारुचु बद्रिका धाम के चा सेठाने मोर ना के जदि धरबु मुक्ति पाबु अच्छा उद्धव कहितले प्रभु सकल तीर्थ तो चरणेर बद्रिका जीवी की कारण है तुमर तीर्थ रे सकल तीर्थ चार मते बद्रिका धाम पठौचो इना सब ओछे आरु सखा पाखे रानीपुर झुलिया केड़े मंदिर अछि जानिछु नहीं बुआ नहीं देखी दुई थर नाची से मंदिर ऊपर मंदिर और ऊपर है दुई थर नाची सखा तो तेनु करी कृष्ण कहिथिले आश्रम नामे बदरिकार उद्धव चली जीवु के अच्छा अच्छा उद्धव कहिथिले सकल तीर्थ तो चरणेर बद्रिका जीवी की कारण है सखा ई कली जुगर तीर्थ केने जानिछु नहीं बुआ निजर माँ बापार चरण बिंदर तीर्थ अच्छा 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 निजर माँ बापार सेवा जदि करथिबु मन जानी को थिट्टी के देई पारुथिबु तते पूरी होली शंकर जीवा के नहीं पड़ी इना न सब पाई जीवो बा हे पूरीर बरदेउल भी तोर पास के आसबा पूरीर बरदेउल भी तोर पास के आसबा बोया हला सेतिल लगे कहि जे अरे पिता माता ठारू बड़ जे देवता ईश्वर गराई जे नाही ई विश्व ब्रह्मांड नहीं नो सखा माँ बापा ठारू बड़ देवता विश्व ब्रह्मांड नहीं ने नहीं न से जन्म करता से सब सब गले आर हार का सखा ब्रह्मा विष्णु शिव हां ब्रह्मा सृष्टि के गढ़ीचन से ब्रह्मा के निजर पिता बस जहार ब्रह्मर जन्म होइचो सेटा हउजन ब्रह्मा माँ जन्म करजे 10 मास पर्यंत गर्भ धरी करी हेले पालन के करूछे विष्णु विष्णु माँ जन्म करी पालन करबा विष्णु पालन करूछे संहार करता के शिव ई कलिजुग के देखमा बोले के जानि जो निजर महाजी रे बड़ा बेस्ती के देले पट कर मरबो आजी बोली जानी बा है संहार कर दउ जे इरा सुखी कोनी न देखु जोनी सखा तुई तोते कहू चंगा अरे पोसाई नहीं दे ती कदली पछली खार आलू चप खाई बस बोलते हां बड़े तो लाग सुकु जंगा सखा सेतिल लगे कहि जे पिता माता ठारू बड़ जे देवता स्वर्ग राई जे नाही तांकर आशीष सहाय कासिनार विपद उतरिबा पाए सखा तेनु करी से माँ बापा चरण बिंदु के जदि सेवा करथिबु ए चांडाल बोले जीबु बई पुरी रे कली गा जाऊ छे सरी ए दिने जीबु रे घरु बाखारी रे कली गा जाऊ छे सरी सखा तो ई पृथ्वी जते बेले महा अत्याचार पापी होचे अरे बुआ तो भीम भाई संत कवि लिखिचे भजन माला रे काना लिखी छन अच्युतानंद लिखिचे मालिका रे ए बुआ काना काना सेटा का बोली के लिखि जन है तो ई कली जुगर रीति रे जुगर रीति अरे कली जुगे हुए अनीति सखा ए कली जुगर रीति रे जुगर रीति कली जुगे हुए अनीति सखा
ই কলি যুগে কেন অনীতি হচ্ছে জানিছু আরে বাপর সঙ্গে ঝিও রে মার সঙ্গে পুও আরে বাইরা কেনতা ডগরে কহলু গুটে কথা হসা লাগলা কানা মুই বাহারনি যেনতা 2-4 জন পলে গলি মোর ডোট যে নি দেখছি সকাল পুয়াকে পস্তাব আকা জানথিবু পস্তাবা তো সখা তো কাবলি করি ভীম ভাই আর মালিকারে অচ্যুতানন্দ লিখিছন আরে বাপর সঙ্গে ঝিও রে মার সঙ্গে পুও ভিড় ধরু যে সখা এ ভাই ভৌরি রে বাবু খেলা বিরতি দেখো কলি যুগর রীতি এ বাবু দেখো দেখো কলি যুগর রীতি রে দেখো কলি যুগর রীতি সখা ই কলি যুগ যেতে বেলে মহা অত্যাচার পাপি যুছে তো কৃষ্ণ কহিଥିଲେ অর্জুনকে কাহা বলে মহাভারত যুদ্ধ 18 দিন কর্মী বলছিনি কেবল 17 দিন বেলে হইছে কলি যুগে গুটে বেলে মহাভারত যুদ্ধ কর্মী বাহ এই পৃথিবীর যেতে বেলে অত্যাচার পাপ হইছে কলি যুগরে গুটে বেলে মহাভারত যুদ্ধ হেবা তো কেনতা করি সে মহাভারত যুদ্ধ হেবা আরে উত্তর দিগু আসিবে পঞ্চু পাণ্ডব আর অর্জুন কান্দিব ধনু কানরে দেব হিথিব উত্তর দিগর পঞ্চু পাণ্ডব আসবে অর্জুন যেতে বেলে কান্দিব ধনুরে কোটি কোটি সৈন্য মারতে লিবা এ বাহ মতে বচাই থিব মুই বচাই মে হেলে সে কালী দ্বাপর সে কালী কলি যুগরে কে জন্ম হেবা কে রে বাহ সখা সে সে কালী সে দ্রৌপদী এ বাহ যজ্ঞরু যেন দ্রৌপদী বাহারতিলে কালীর উপরে সে দ্রৌপদী কলি যুগে কেনতা করবে কেনতা করবে সখা আর সেই কালে রক্ত সাথে পিব সাথে দ্রৌপদী আর সেই কালে কালী রূপে রক্ত পিব দ্রৌপদী এ কলি যুগর রীতি গো যুগর রীতি কলি যুগে হুয়ে অরীতি এ কলি যুগর রীতি রে যুগর রীতি কলি যুগে হুয়ে অনীতি সখা আজ্ঞা 20 টঙ্কা প্রদান করিছন 20 টঙ্কা নিমিত্ত তাঙ্কর গ্রহরে মাতা মহালক্ষ্মী কোটিয়ে ধনরত্ন পরিপূর্ণ করন্তু বলান দেখবার